މިނިސްޓްރީ ހިންގުމާ ހަވާލުވެ ހުންނެވި ޓޫރިޒަމް މިނިސްޓަރ އަލީ ވަހީދު، ކުޅިވަރަށް ގިނަ ދުވަހު ހިދުމަތް ކުރައްވާފައިވާ އަޅުގަނޑުމެންގެ އަޚް އިބްރާހިމް އިސްމާއިލް، ޔޫތު މިނިސްޓްރީގެ އިސް ވެރިން، އަދި ވޮލީގެ އަޅުގަނޑުމެންގެ މި އާއިލާގެ އެންމެހާ އެކުވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ހަފްލާއަކީ ކުރިއަށް އޮތް އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް ރާއްޖޭގެ ސީނިއާ ފިރިހެން އަދި ބީޗް ވޮލީ ޓީމް ކުރިއަށް އޮތް ޖުލައި މަހުގެ ތެރޭގަ ދަތުރުކުރުން ހަމަޖެހިފައިވާތީ، މުބާރާތުގަ ވާދަކުރުން ހަމަޖެހިފައިވާތީވެ، މި ކުޅުންތެރިންނަށް، އާދެ، މި ސީނިއާ ޓީމަށް ނެގިފައިވާ ކުޅުންތެރިންނަށް އެކަމުގެ، ނެގިފައިވާތީވެ، އެކަމުގެ އަގުވަޒަން ކުރުމުގެ ގޮތުން ނުވަތަ އެ ކުޅުންތެރިން ސެލެކްޓް ވެފައިވާތީވެ، އެ ކުޅުންތެރިންނަށް ހަވާލު ކުރެވޭ ސިޓީ މިއަދު ހަވާލު ކުރުމަށްޓަކާ ބޭއްވޭ ހާއްސަ ހަފްލާ. އަދި މީގެ އިތުރުން މީގެ ކުޑަ އިރުކޮޅެއް ކުރިން މިދިޔައީ ވޮލީބޯލް އެސޯސިއޭޝަންގެ މިހާރުގެ އޮފީސް ވެސް ހުޅުވިގެން. އެހެންކަމުން އާ އޮފީހެއް ހުޅުވިގެން ދިޔުމާ އެކީގަ އިތުރު ކުރިއެރުންތަކެއް ވޮލީއަށް ލިބިގެންދާނެކަމަށް އުއްމީދު ކުރަމުން މި ހަފްލާގަ ބައިވެރިވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުހަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން ހަމަ މި ދަނޑިވަޅުގަ، މި ވަގުތުގަ އަޅުގަނޑުމެން ހަނދާންކޮށްލަން ޖެހޭ، މިދާކަށްދުވަހު ވަރަށް ފަހުން މިވަނީ ވޮލީގެ ވަރަށް ގާތް އަޅުގަނޑުމެންގެ ސީނިއާ، މީގެ އެތައް ދުވަހެއް ކުރިން އަޅުގަނޑުމެން ފެނިގެން ދިޔަ ވޮލީގެ ވަރަށް މުހިއްމު، ވަރަށް މޮޅެތި ކުޅުންތެރިންތަކެއް އަޅުގަނޑުމެންނާ ވަކިވެގެން ގޮސްފަ. އެހެންކަމުން މިވަގުތު އަޅުގަނޑު ހުރިހާ ބޭފުޅުން ކިބައިން އެދެނީ ކޮޅަށް ތެދުވެ، އަލްމަރްޙޫމް ޝުކުރިއްޔާ. ބިސްމިއްލާހިއް ރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ހުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ޞަލަވާތާ ސަލާމު ދުޢާ ކުރަން މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ދިވެހިރާއްޖޭގެ ޔޫތު މިނިސްޓްރީ ވަގުތީ ގޮތުން ހިންގެވުމާ ހަވާލުވެ ހުންނެވި އޮނަރަބަލް މިނިސްޓަރ އަލީ ވަޙީދު، އަދި ދިވެހިރާއްޖޭ ކުޅިވަރު ކައުންސިލުގެ ރައީސް އިބްރާހިމް އިސްމާއިލް، ޔޫތު މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އަސަދު އަލީ، އަދި ވޮލީބޯލް އެސޯސިއޭޝަންގެ ސީނިއާ ވައިސް ޕްރެޒިޑެންޓް މުޙައްމަދު ފަހުމީ، ދިވެހިރާއްޖޭގެ ވޮލީގެ ލެޖެންޑް އަދި މިއަދު އަޅުގަނޑުމެން އެންމެންގެ ބައްޕަ ކަމުގަ ބެލެވޭ ސައީދު އަލީ، އަދި އަޅުގަނޑުމެންގެ ވެޓްރަންސް ކުޅުންތެރިން، ދިވެހިރާއްޖޭގެ އަބަދުވެސް އަޅުގަނޑު ވޮލީގެ ރައުސްމާލު ކަމުގަ ބަލަމުން ގެންދާ ދިވެހި ކުޅުންތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މިއަދަކީ ވަރަށް އުފާވެރި ދުވަހެއް. ވަރަށް މާތް މަގްސަދުގަ އަޅުގަނޑުމެން އެންމެން އެއްވެ މިތިބީ. މިކަހަލަ ގޭމްސްއަކަށް ތައްޔާރުވާން އަޅުގަނޑުމެން ހުއްޓި ތިބޭއިރު، އަޅުގަނޑު ހަނދާނަށް އަންނަނީ އަޅުގަނޑުމެންގެ ހުރިހާ ކުޅިވަރަކަށް ވެސް ވަރަށް ވަކިން ހާއްސަކޮށް ވޮލީއަށް ވަރަށް ހިދުމަތް ކުރައްވާފައިވާ އަޅުގަނޑުމެންގެ ކުރީގެ އޮލިމްޕިކް ކޮމިޓީގެ ޗެއާމަން އަލްމަރްޙޫމް މުޙައްމަދު ޒާހިރު ނަޞީރު. އެހެންވީމަ އަޅުގަނޑު މިއަދު މި ޖަލްސާ ފެށުމުގެ ކުރިން ހަމަ އަޅުގަނޑުގެ ވާހަކަ ފެށުމުގެ ކުރިން އަލްމަރްޙޫމް މުޙައްމަދު ޒާހިރު ނަޞީރު ޒިކުރާ އާކުރަން. އާދެ، އަޅުގަނޑުމެން ވޮލީބޯލް އެސޯސިއޭޝަންގެ މިހާރު އެގްޒެކެޓިވް ކޮމިޓީން މިވަނީ ވަރަށް ހާއްސަ މަސައްކަތްތަކެއް ކުރަން ފަށާފަ. މިދިޔަ އަހަރަކީ ވޮލީއަށް 50 އަހަރު ފުރިގެން ދިޔަ އަހަރު. އެހެންނަމަވެސް، މިއަދާ ހިސާބަށް އައިއިރު އަޅުގަނޑުމެން ބަލާލި ބެލުމުގަ ވޮލީގެ އެބައުޅޭ ހައްލުކުރަން ޖެހޭ ވަރަށް ބައިވަރު ކަންތައްތައް. އެހެން މި ކަންތައްތަކުގެ މައުލޫމާތު ކޮންމެސް ވަރަކަށް ވޮލީގެ ކުޅުންތެރިންނާ ހިއްސާކޮށްލުމަކީ މުހިއްމު ކަމަކަށް އަޅުގަނޑު ދެކޭ ހިނދު މި ވާހަކަ ކުޅުންތެރިންނަށް ދަންނަވާލާނަން. އަޅުގަނޑުމެން މީގެ 2 އަހަރު ކުރިން ވޮލީބޯޅަ އެސޯސިއޭޝަންގެ ރައީސްކަމަށް އަޅުގަނޑު ހަވާލުވި. ހަވާލުވެގެން އަޅުގަނޑުމެން ފުރަތަމަވެސް އޮފީހަށް ވަދެ ބަލާލިއިރު، އަޅުގަނޑަށް އެނގިގެން ދިޔައީ ވަރަށް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ހައްލުކުރަން ޖެހޭކަން. ދެން މިދިޔަ އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ވާނީ ވޮލީބޯޅައިގެ ރިފޯމް އެޖެންޑާ އެކުލަވާލެވި. އަދި މިއަހަރު ސެޕްޓެމްބަރު 23ގެ އިންތިހާބު ނިންމާފަ، އަދި މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ކުޅިވަރުގެ ނެޝަނަލް ސްޕޯޓްސް އެސޯސިއޭޝަންތަކާ އަދި ކުޅިވަރު ޖަމްޢިއްޔާތައް ހަރުދަނާ ކޮށްދެއްވާނެ ކަމަށް އެމަނިކުފާނުގެ މެނިފެސްޓޯގަ ހިމެނުމަކީ އަޅުގަނޑުމެންނަށް އެކަމަށް އެޅިގެން ދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ. އަދި އެކަމަށްޓަކާ އަޅުގަނޑު މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން ހަމަ މިއަދުގެ އަޅުގަނޑުމެންގެ މިނިސްޓްރީއާ ހަވާލުވެ ހުންނެވި އަލީ ވަހީދު ވަރަށް ބުރަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ހުރިހާ އެސޯސިއޭޝަންތަކުގެ ރައީސުންނާއެކު ކުރައްވާތީވެ، އަޅުގަނޑުމެންނަށް މިހާ ބާރަށް އަސްލުގަ މި ކުޅިވަރުގެ ކަންތައްތައް އިސްލާހު ކުރުމުގެ ކަންތައްތައް މި ކުރިއަށް ގެންދެވެނީ. ގަބޫލު ކުރައްވާ، އަޅުގަނޑުމެންގެ މިހާރުގެ އެގްޒެކެޓިވް ކޮމިޓީ މިވަނީ ވަރަށް އިހްލާސްތެރި މަސައްކަތްތަކެއް ފަށާފަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އެ ރިފޯމް އެޖެންޑާ އަޅުގަނޑުމެންނަށް ނިންމާލެވޭނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. ކުރިއަށް އޮތް ގާތްގަނޑަކަށް 3-4 މަހެއްގެ ތެރޭގަ އެއްކޮށް ނިންމާލެވިގެން ދާއިރު ހުންނާނެ ހަމަ ހުރިހާ ކަމެއް އިރާދަކުރެއްވިއްޔާ ބަރާބަރަށް. ދެން އެހެންވީމަ އަޅުގަނޑު މިއަދު މާގިނަ ވާހަކަތަކެއް ދައްކާކަށް ނެތިން. އަޅުގަނޑާ ކުޅުންތެރިންނާ އަބަދުވެސް ދިމާވާތީވެ އަޅުގަނޑު މިއަދު މާގިނަ ވާހަކަތަކެއް ނެތި. މިހާރު އަޅުގަނޑުމެން ތައްޔާރު ވެގެންދާ ގޭމްސްގަ ހިތްވަރާއެކު މަސައްކަތް ކުރަން، ކާމިޔާބު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރުމަށް އަޅުގަނޑު ހަމަ ހިތްވަރު ދެން ހުރިހާ ކުޅުންތެރިންނަށްވެސް. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެންގެ އަންހެން ޓީމް ކޯޗު ވިދާޅުވެފަ އޮތީ އަޅުގަނޑު ކާރީގަ ގޯލްޑް މެޑަލް އިރާދަކުރެއްވިޔާ ހޯދާނަމޭ. އެހެންވީމަ އެ ހިތްވަރުގަ މަސައްކަތްކޮށް، އެ ހިތްވަރުގަ މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެންގެ ވޮލީބޯޅަ އެސޯސިއޭޝަންގެ އެގްޒެކެޓިވް ކޮމިޓީއާ އަދި އަޅުގަނޑުމެންގެ ވޮލީގެ އާއިލާއިން ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެކޭ. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ ހީވާގިކަމާއެކު މަސައްކަތް ކުރައްވާށޭ. ހުރިހާ ކުޅުންތެރިން ވެސް އެއްވެސް ޕްރެކްޓިސްއެއް ކަޓުވާނުލާ ހަމަ ފޯރީގަ މަސައްކަތް ކުރަމުން ދިއުމަށް އަޅުގަނޑު އެދެން. ހަމަ އެގޮތުން ފިރިހެން ޓީމުގެވެސް އަޅުގަނޑުމެންގެ ކުޅުންތެރިން ތިބީ ވަރަށް ބޮޑު އަޒުމެއްގަ. ހުރިހާ ކުޅުންތެރިން ބަރާބަރަށް ޕްރެކްޓިސްއަށް ގަޑިއަށް އައިސް ހިތްވަރާއެކު ދިވެހި ރާއްޖެއަށް ޝަރަފްވެރި މަގާމެއް ހޯދޭތޯ މަސައްކަތް ކުރަމުން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުވެސް މަސައްކަތް ކުރާނެ ހަމަ ފައިނަލްގަ ކުޅެން. އެހެންވީމަ، ދެން އަޅުގަނޑު މިނިސްޓަރު އިންނެވީމައެކު އަޅުގަނޑު ދަންނަވާލާނަން، އަޅުގަނޑުމެން އިއުލާން ކޮށްފައިވާ ރިފޯމް އެޖެންޑާގަ އަޅުގަނޑުމެން ފުރަތަމަވެސް މަސައްކަތް ކުރުމުގެ ތެރޭގަ އިއުލާން ކުރުމަށްފަހު އަޅުގަނޑުމެން ފެށީ އަޅުގަނޑުމެންގެ ނެޝަނަލް ޓީމުތަކުގެ އިސްލާހީ މަސައްކަތްތަކެއް ކުރުން. އެހެން ކުރުމުގެ ތެރޭގަ އަޅުގަނޑު ހަމަ އުފަލާ ހިތްހަމަޖެހުމާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ކުޅުންތެރިންނާ އޮފިޝަލުންގެ ފަރާތުން އަޅުގަނޑުމެން ކުރި މަސައްކަތަށް ވަރަށް ބޮޑަށް އެއްބާރުލުން ލިބުނޭ. އެކަމަށްޓަކާ ހުރިހާ ކުޅުންތެރިންނަށް ވެސް އަޅުގަނޑު ފަށްފަށުން ޝުކުރު އަދާކުރަން. ދެން ހަމަ އަޅުގަނޑުމެންގެ ޒަމާނުއްސުރެ ހުއްޓިފައިވާ އަޅުގަނޑުމެންގެ އަތޮޅު މުބާރާތް ވެސް އަޅުގަނޑުމެން އަލުން މިއަހަރު ފަށަން އިއުލާން ކޮށްގެން މިހާރު މިއަދުވެސް ގާފަލި ފިލިގިލިއާއެކު ވަނީ އަޅުގަނޑުމެން އެމްއޯޔޫ ސޮއި ކުރެވި. އިރާދަކުރެއްވިޔާ މުޅި ރާއްޖެ ވޮލީ ފެތުރިގެން ދާނެ. ވޮލީގެ މުބާރާތެއް ނުކުޅޭ ރަށެއް ދިވެހިރާއްޖެއަކު ނޯންނާނެ. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ މިއަދު ދިވެހިރާއްޖޭގެ ވޮލީ ކުޅޭ އަންހެން ފިރިހެން ދެ ޖިންސުން ހަމަހަމައެއް ވަރުގަދަކޮށް ފޯރިއާއެކު ކުޅޭ ކުޅިވަރަކީ ދިވެހި ވޮލީ. އެހެން އަޅުގަނޑުމެންގެ ކުޅުންތެރިންނާ އަޅުގަނޑުމެންގެ މުޅި ވޮލީ އާއިލާ ކުރާ މަސައްކަތަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑުމެން ފަށަން ޖެހިފައި މަސައްކަތަކީ އަސްލު ޔޫތު ޑިވެލޮޕްމަންޓުގެ މަސައްކަތް. ޔޫތު ޑިވެލޮޕްމަންޓުގެ މަސައްކަތް އަޅުގަނޑުމެން މަސައްކަތް ކުރާ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަދި އަޅުގަނޑުމެންގެ އެގްޒެކެޓިވް ކޮމިޓީސް ދެކޭ ގޮތުގަ އެންމެ ކުދިކުދި ކުދިންގެ މި ސްޕޯޓްސް މަސައްކަތް ކުރުމަކީ އެސޯސިއޭޝަންގެ ކަމެއް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އެކަޑަމީ ތަކެއް އުފައްދާގެން މިހާރުވެސް އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް މި ބައެއް ފަރާތްތަކުން އެބަ ކުރޭ. މޯލްޑިވްސް ވޮލީބޯލް ވެޓްރަންސް ވެސް މިހާރު އެބަ ސްކޫލްތަކުގެ ޕްރެކްޓިސް ނަންގަވަމުން އެބަ ގެންދަވާ. ހަމަ އެއާއެކު ދިވެހި ވޮލީބޯލް ވެޓްރަންސް އެސޯސިއޭޝަނެއް ޖަމުޢިއްޔާ މިހާރު ވަނީ ވުޖޫދަށް އައިސް. އެ ބޭފުޅުންގެ މަސައްކަތްތައް ވެސް ވަރަށް އަވަހަށް ފެށިގެން ދާނެ. ދެން އޮތީ ވޮލީބޯލް އެކަޑަމީ ކިޔާ މި އެކަޑަމީއެއް ވެސް މިހާރު އުފަން ވެއްޖެ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ އޮތީ އިންޓަ ސްކޫލް ނިމުމާ އެއްކޮށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ޔޫތު ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމްތައް ހިނގަމުން ދާނީ މި ދެންނެވި ޖަމިއްޔާތަކުންނޭ. ވޮލީބޯލް އެސޯސިއޭޝަނުން އެކަން މޮނިޓަ ކުރާނެ. އަދި ވޮލީބޯލް އެސޯސިއޭޝަނުން ބޭނުންވާ އިކުއިޕްމަންޓް ވެސް ހޯދާ ދޭނެ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންދެވޭނެ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ މިއަދުވެސް ފާހަގަކޮށްލަން ބޭނުންވާ އެއްޗަކީ މިނިސްޓަރު، ހަމަ މިނިސްޓަރު އަޅުގަނޑުމެން އެސޯސިއޭޝަންގެ ރައީސްތަކުންނާ ބައްދަލު ކުރެއްވި އިރު، މިނިސްޓަރ ރިއަލައިޒް ވީ އަޅުގަނޑުމެން ވަންނާނެ ތަނެއް ނެތްކަން. އެ ވަރަށް ބޮޑު ހަގީގަތެއް. ދެން އަދި ފާހަގަކޮށްލަން ބޭނުން ހަމަ ހުރިހާ ކުޅުންތެރިންގެ ކުރިމަތީގަ މިނިސްޓަރ ވިދާޅުވެފަ އޮތީ އަޅުގަނޑުމެންނަށް ވަންނާނެ ގެއެއް ހޯދަދިނުމަށް މަސައްކަތް ކޮށްދެއްވާނެ ވާހަކަ. އެހެންވީމަ، އެކަންކަން އަޅުގަނޑަށް ހަމަ ޔަގީން މި ސަރުކާރުން އަޅުގަނޑުމެންނަށް ކޮށްދެއްވާނެކަން. އެއީ މިހާތަނަށް މިނިސްޓްރީއާ ހަވާލުވެގެން ފަހުން ވެސް ވަމުންދާ ވައުދުތައް އެދަނީ ފުއްދަމުން. ބުނާ ދުވަހަށްވުރެސް ކުރިއަށް އެދަނީ ވައުދުތައް ފުއްދަމުން. އެހެންވީމަ، ﷲގެ ވާގިފުޅާއެކު ތިކުދިން ކުޅޭނެ ތަނެއް، 24 ގަޑިއިރު ވޮލީ ކުޅޭނެ ތަނެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެން އަރުވަން އިރާދަކުރެއްވިޔާ. ދެން އަޅުގަނޑު ހަމަ ކުޅުންތެރިންނާ ވޮލީބޯޅަ އާއިލާގެ ނަމުގަ އަޅުގަނޑު މިނިސްޓަރަށް ޔަގީންކޮށް އަރުވަން އަޅުގަނޑުމެންގެ ވޮލީ އާއިލާ ދިވެހިރާއްޖޭގެ ސްޕޯޓްސް އަދި މިއަދުގެ ސަރުކާރުގެ ސްޕޯޓްސް މެނިފެސްޓޯ ތަންފީޒު ކުރުމަށްޓަކާ ހަމަ އެންމެ ކުރީ ސަފުގަ އަޅުގަނޑުމެން އަތުކުޅުވާލައިގެން ތިބޭނެ ކަމުގެ ޔަގީންކަން ދެން. ދެން އަދި މިކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހިތަށް އެރި އަޅުގަނޑުމެން ބަހާލާނީ އަންހެން ފިރިހެން ބަހާލާފަ، މި ޒިންމާތައް ހަވާލު ކުރާނީ. އެހެން އަޅުގަނޑުމެން ނިންމި ގޮތަކީ އަޅުގަނޑުމެންގެ އަންހެން ހުރިހާ ޓީމުތަކުގެ ކަންތައްތައް ބެލެހެއްޓުމަށް އަޅުގަނޑުމެންގެ ސީނިއާ ނާއިބް ރައީސް މުހައްމަދު ފަހުމީ ހަވާލުވާން ޖެހޭނެ. އެހެންވީމަ އަންހެން ޓީމުތަކުގެ ކަންތައްތައް މުހައްމަދު ފަހުމީ ވަރަށް ރަނގަޅަށް ކުރިއަށް ގެންގޮސް ދެއްވާނެ ކަމަށް އުއްމީދު ކުރަން. އެހެންވީމަ އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ހަމަ ހުރިހާ ކުޅުންތެރިންނަށްވެސް ވަރަށް ފޯރިއާއެކު ޕްރެކްޓިސްކޮށް، އަޅުގަނޑުމެން މެޑަލް ހޯދުމަށް މަސައްކަތް ކުރައްވާށޭ. އަދި މިސާލަކަށް ގޯލްޑް މެޑަލް ނުލިބުނު ކަމުގައި ވިޔަސް ހަމަ މެޑަލް ހޯދުމަށް މަސައްކަތް ކުރާށޭ. އަޅުގަނޑުމެން ޔަގީން އަޅުގަނޑުމެން ކުޅުންތެރިންނަށް ލިބޭނެކަން. ޝުކުރިއްޔާ. އާދެ، ދެން އޮތީ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ވާދަކުރާ ރާއްޖޭގެ ފިރިހެން އަދި އަންހެން ސީނިއާ ޓީމް އަދި ބީޗް ވޮލީ ޓީމުގެ ކުޅުންތެރިންނަށް ސިޓީ ހަވާލުކުރުން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އޮނަރަބަލް މިނިސްޓަރގެ އަރިހުން މި ސިޓީ ހަވާލުކޮށްދިނުމަށް އެދި ދަންނަވަން. ފާތިމަތު ޖޫޒާން ޒަރީރު. ނުހާ ވަހީދު. އާމިނަތު ރުދައިނާ. ހައްވާ ރާޝިދާ. އާމިނަތު އަރީޝާ. އާމިނަތު ރިޔާސާ. ހައްވާ ސަހާ. އާމިނަތު ޝަހާ ޝާމިން. އާއިޝަތު ޝައްފާ. ފާތިމަތު ޒީނިޔާ މޫސާ. ތައުހީދާ ރަޝީދު. ހަމްނާ ހުސެއިން. އާއިޝަތު އިމްތިނާން. ޚަދީޖާ އިބްރާހިމް. ހައިފާ އިމާދު. މަރިޔަމް އަޒްމާ. އިބްރާހިމް ރަޝީދު، ސީނިއާ އަންހެން ޓީމް ސްކޮޑްގެ އޮފިޝަލް. ޓީމްގެ ހެޑް ކޯޗް. އާމިނަތު ޒީނާ. ހުސެން ސިރާޖް. އަޙްމަދު ސުނާން. ދެން މިއޮތީ ސީނިއާ ފިރިހެން ޓީމްގެ ސްކޮޑް. އަޙްމަދު ޢަބްދުލް ކަރީމް. ޢަލީ ހުޒާމް. ޙަސަން ނިލާމް. ދޮންގެ، ދޮންގެ. އަޙްމަދު އަނިލް ނަސީރު. އަޙްމަދު ޝިމާލް. ޖަވާމް ޢަލީ. އިސްމާއިލް ސާޖީ. އާދަމް ފައިރޫޒް. ޝުއައިބް އަބްދުލް ލަތީފް. މުޙައްމަދު ނައީމް. ހުސެން ވިޝާމް. ޙަސަން މުޙައްމަދު. އިބްރާހިމް ޔާމިން. އާދަމް ނަސީމް. މުޙައްމަދު ޢަލީ. ޝިއުނާޒް ޢަބްދުލް ވާހިދު. އަޙްމަދު މުޙައްމަދު. އަދި ފިރިހެން ޓީމްގެ ހެޑް ކޯޗް ގޮތުގަ މުޙައްމަދު ސާޖިން. ޖުނައިދު ޢަބްދުﷲ. ޓީމްގެ އެސިސްޓެންޓް ކޯޗް. މުޙައްމަދު ރިޝްވާން، ޓީމްގެ ޓްރޭނަރ. ޢަބްދުﷲ ނަޝީދު. ބީޗް ވޮލީ ޓީމްގެ ކޯޗް ވަރަށް އާލާސްކަންފުޅާ އުޅުއްވާތީ އަޅުގަނޑު ފަހުން ސެޓްފިކެޓް ހަވާލުކޮށްދޭން. އަޙްމަދު ސަލީމް، އަދި މި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ބައިވެރިވާ ދިވެހި ރެފްރީ އަޙްމަދު ސަލީމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑު މި ކުޅުންތެރިންގެ ފަރާތުން ހަމަ ދެތިން އެއްޗެއް ދަންނަވާލާނަން. އެންމެ ފުރަތަމަ މި އަޅުގަނޑުމެން ކުޅުންތެރިން މިއަދާ ހިސާބަށްވެސް މި ކުރަމުން އައި ޕްރެކްޓިސްތަކަށާ ހިތްވަރަށް އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެއްކޮށް ޝުކުރު ދަންނަވަން. ދެން މިނިސްޓަރަށް އަދި އަޅުގަނޑު ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން. އެއީ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ކުޅުންތެރިން ވީއްލުމުގެ ކަންތައް ވަރަށް ދަތިކޮށް މީގެ ދެ އަހަރެއްހާ ދުވަސް ކުރިން ވެސް ވީއްލުމުގެ މައްސަލަ ދިމާވެފަ ހުރި ރިސޯޓްތަކުން މިނިސްޓަރ ހަމަ ވަރަށް ގާތުން އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރައްވައިގެން އެކަންތައްތައް ހައްލުކޮށްދީފި. އެކަމަށް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި އަޅުގަނޑުމެންނާ އޮތް ގުޅުން. އަޅުގަނޑުމެން ހަމަ މި ހާއްސަކޮށް އަޅުގަނޑު މެސެޖެއް ކޮށްލައިފިއްޔާމު 5 މިނެޓު ވެސް ނުވަނީސް މިނިސްޓަރ އެއަށް ރިޕްލައި ކުރާކަން އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. އެއީ މީގެ ކުރިން އަސްލުގަ ހަމަ ނެތް ވަރަށް ބޮޑު ގުޅުމެއް މިނިސްޓަރާ އަޅުގަނޑުމެންނާ ހަމަ ވޮލީއާ ހާއްސަކޮށް މިހާރު އުފެދިފައިކަން ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. އެހެންމަ އަޅުގަނޑުމެން ހަމަ ފިރިހެން ޓީމުގެ ވަރަށް ބޮޑު އުއްމީދެއް މިނިސްޓަރ ކަރަށް އެއްޗެއް އަޅުގަނޑުމެން ލެއްވުން. އަޅުގަނޑުމެން ފިރިހެން ޓީމުގެ ފަރާތުން. އޭގެ މާނައަކީ ކޮންމެސް މެޑަލްއެއް އަޅުގަނޑުމެން ބޭނުމޭ މިނިސްޓަރގެ ދައުރުގަ މިނިސްޓަރގެ ކަރަށް ލައްވަން. އެއީ ގޯލްޑް ވިޔަސް، ސިލްވަ ވިޔަސް، އަދި ބްރޯންޒް ވިޔަސް. ދެން އަޅުގަނޑު ހަމަ މި އުފަލާއެއްކޮށް ހަމަ ޝުކުރު އަދާކޮށްލަން މިތަނަށް ވަޑައިގަންނަވާ ހަމަ އަޅުގަނޑުމެންގެ ކުޅުންތެރިންނަށް ސެޓްފިކެޓް ހަވާލުކޮށްލަ ދެއްވީތީ. ދެން ހާއްސަކޮށް ހަމަ އަޅުގަނޑުމެން ވޮލީގެ ރައީސަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ހަމަ އަޅުގަނޑުމެންނާ ތިހާ ގާތްކޮށް މަސައްކަތް ކުރައްވާ ހަމަ ތިދެއްވާ ހިތްވަރަށްޓަކާ. އެހެންމަ އަޅުގަނޑުމެން މި ތިބީ ހަމަ އައިއޯއައިޖީގަ އިރާދަކުރެއްވިއްޔާމު ކޮންމެސް ތިން ކުލައަކު ކުރެ ކޮންމެސް އެއް ކުލައެއް ހިފައިގެން އަންނަން އެ އަޒުމުގަ އެ މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަނީ. ކުޅުންތެރިން ވެސް ހަމަ އަޅުގަނޑުމެން ކޯޗިން ސްޓާފުންނަށް ހަމަ މިއަދާ ހިސާބު ވެސް ހަމަ ވަރަށް ފުރިހަމަ އެއްބާރުލުމެއް ދީގެން، ހާއްސަކޮށް ހަމަ އަޅުގަނޑުމެން ޓީމުގެ ހަމަ ޕްރެކްޓިސްތައް 99% ހަމަ މިއަދާ ހިސާބު ވެސް ހަމަ ވަރަށް ރަނގަޅަށް އޮތްކަން އަޅުގަނޑު ހަމަ މިނިސްޓަރ ވެސް ފާހަގަކޮށްލަން. އެހެންމަ އެކަމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ހަމަ މިނިސްޓަރ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކޮންޓިންޖެންޓާ މުހާތަބުކޮށް އަޅުގަނޑުމެންގެ ކުޅިވަރުގެ ބައްޕަ، ސްޕޯޓްސް ކައުންސިލްގެ ޗެއާމަން އިބްރާހިމް އިސްމާއިލްގެ ވާހަކަފުޅު ދެއްކެވުން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާތް ﷲ އަށް ޙަމްދު ކުރަން، ޞަލަވާތާ ސަލާމް ދުޢާ ކުރަނީ ޤައުމުގެ ރަސޫލާއަށް، މި ޞަލަވާތާ ސަލާމްގައި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އަޅުގަނޑުމެންގެ މި ކުޑައެކޭ ދެންނެވޭކަށް ބޮޑު ހަފްލާއެކޭ އަޅުގަނޑު ދަންނަވާނީ. ބޮޑު ހަފްލާގެ ޝަރަފްވެރި މެހްމާން އަޅުގަނޑުމެންގެ އެކްޓިން ސްޕޯޓްސް މިނިސްޓަރ އަލީ ވަހީދު، އަޅުގަނޑުމެންގެ މި ވޮލީބޯޅަ އެސޯސިއޭޝަންގެ ރައީސް، އަދި އެ އެސޯސިއޭޝަންގެ ހިންގާ ކޮމިޓީގެ އެންމެ އިއްޒަތްތެރިން، އަޅުގަނޑުމެންގެ ވެޓަރަންސް ވޮލީބޯޅަ ކުޅުންތެރިން، ވަރަށް އުފާވޭ ފެނުނީމަ. އަދި އަޅުގަނޑުމެން މިނިސްޓްރީގެ ކުޅިވަރާ ބެހޭ ވުޒާރާގެ ވެރިން، ސްޕޯޓްސް ކައުންސިލްގެ މެމްބަރުން، އަދި އެ ބަޔަކަށް ޚާއްޞަ ކުރެވިގެން މި ހަފްލާއެއް ގެންދެވޭ އަޅުގަނޑުމެންގެ ވޮލީބޯޅަ ކުޅުންތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އެންމެ ބޮޑަށް އުފާވަނީ އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވީތީ. އެކަމަށްޓަކާ ޖަމްޢިއްޔާގެ ރައީސަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ހަމަ ދެ ވާހަކައެއް ހަމަ ދަންނަވާލާނީ، މާ ގިނަ ވާހަކަތަކެއް ދައްކަން ފުރުޞަތެއް ނޫންކަންނޭ. ވަރަށް ފަހު ވަގުތެއްގަ އަޅުގަނޑު ކައިރީ ލަތީފް ވިދާޅުވި ކޮންމެސް އެއްޗެއް ބުނެލުން ތިމަންނަ ވަރަށް ބޮޑަށް އެދެމޭ. އެހެން ހަމަ ދެ ވާހަކައެއް ބުނެލާނަން. ޖަމްޢިއްޔާއެއްގެ އެންމެ ބޮޑު، ޖަމްޢިއްޔާއެއްގެ، ކުޅިވަރު ޖަމްޢިއްޔާއެއްގެ އެންމެ ބޮޑު މަޤްޞަދަކަށް ވާނީ އެ ޖަމްޢިއްޔާއެއްގެ ކްލަބްތަކުގެ ނޫނީ އެ ޖަމްޢިއްޔާގަ ހިމެނޭ ކުޅުންތެރިންނަށް ރަނގަޅު ގޮތްގޮތް ހައްދަވާ ދެއްވާ، ހޯއްދަވާ ދެއްވާ، މިކަން ކުރައްވާފި ކަމަށް ވަނީވިއްޔާ، އެ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އެ ކުޅިވަރެއްގެ ކުރިއެރުން ވަރަށް ފާސްޓްކޮށް، ވަރަށް ފަސޭހަކަމާއެކު ފެނިގެން ދާނެ. އެހެންވީމަ، ވޮލީބޯޅަ އެސޯސިއޭޝަނުން މިހާރު އެ ކުރައްވަމުން ގެންދަވާ މަސައްކަތަށް އަޅުގަނޑު ހަމަ ވަރަށް މަރުޙަބާ ކިޔަން. ދެންމެގަ ހަމަ ހުޅުވިގެން އެދިޔައީ ކިތަންމެ ކުޑަ ނަމަވެސް ވަރަށް ރީތި ހަދާފަ ހުރި ކުޑަކުޑަ އޮފީހެއް. ދެން އަޅުގަނޑުމެން ރާއްޖެވެސް ވަރަށް ކުޑަ، ބިންވެސް ވަރަށް ކުޑަ. އެހެންނަމަވެސް ޖަމްޢިއްޔާ އަދި ކުޑައެކޭ ނުދެންނެވޭނެ. އެހެންނަމަވެސް ޖަމްޢިއްޔާ ކުޑަޔަސް ކޮންމެއަކަސް ކުޑަ އޮފީހެއް އިރާދަކުރެއްވިއްޔާ މުސްތަޤްބަލުގައި ބޮޑުވެގެން ދާނެ. އެހެންވީމަ މި އޮފީސްގެ ސަބަބުން އެއްވެސް ޝައްކެއް ނެތް ގޮތުގައި އިދާރީ ހިންގުންތަކަށް ބަދަލުވެގެން ދާނެ. އިދާރީ ހިންގުންތަކަށް ބަދަލުވެއްޖެކަމަށް ވަނީވިއްޔާ، އޭގެ ނިކުންނަ ނަތީޖާ ރަނގަޅުވެގެން ދާނެ. އޭގެ މާނައަކީ އަޅުގަނޑުމެންގެ ކުޅުންތެރިންނަށް ދެވޭ ޚިދުމަތްތައް ރަނގަޅުވެގެން ދާނެ. އެ ޚިދުމަތްތައް ރަނގަޅުވެގެން ދިޔުމުގެ ސަބަބުން ނެރެވޭ ނަތީޖާ ރަނގަޅުވެގެން ދާނެ. އެއީ އެއް ވާހަކަ. ދެވަނަ ވާހަކައަކަށް ދަންނަވަން އޮތީ، ހަމަ ތިޔަ ކުޅުންތެރިންނާ މުޚާޠަބުކޮށް ބުނެލަން އޮތީ، ގައުމީ ޓީމަށް ހޮވިއްޖޭ ބުނީމާ، އެއީ ކިހާ ވަރެއްގެ ކަން ކުޑަކުޑަކޮށް ވިސްނާ އިޙްސާސް ކޮށްލާށޭ. ގާތް ހީބިހިވެސް ނަގަން ފަށާ. ގައުމީ ޓީމަކީ ކުޅިވަރު ކުޅޭ ކުޅުންތެރިޔަކަށް ދެވޭނެ އެންމެ ފަހު މަރުޙަލާ. ކުޅިވަރުގަ ދެވޭނެ އެންމެ ފަހު މަރުޙަލާ. އެ ހިސާބަށް ދިޔުމަށްޓަކާ ތިޔަ ކުދިން އެންމެ ކުޑައިރުއްސުރެން ފަށައިގެން މަސައްކަތެއް ކޮށްގެން ހިސާބަށް އާދެވިގެން ތިބީ. އެހެންވީމަ ގައުމީ ޓީމަށް ތި އާދެވެނީ އެ ކުޅިވަރުގަ ނަތީޖާތަކެއް ހޯދައިގެން، ވަރަށް ގިނަ މީހުންނަށް އެ ނަތީޖާތައް ފެނި، ދެނިވެ، އެކަމުގެ ސަބަބުން ނަތީޖާތަކެއް ލިބިގެން ތި ހިސާބަށް ތި އާދެވެނީ އެ ކުއްޖާ ގައިގަ ހުނަރުތަކާ ގާބިލިއްޔަތުތަކެއް އެކުލެވިފަ ހުރުމުގެ ސަބަބުން. އެހެންވީމަ، ތިޔައީ އާދަޔާ ޚިލާފަށް، އެހެން ކުދިންނަށް އާދަޔާ ޚިލާފަށް ތަރުބިޔަތުތަކެއް ލިބިގެން އައި ބައެއް ކަމުގަ ދެކެން ޖެހޭނެ ތިޔަ ކުދިން. ހުރިހާ ކުދިން ވެސް. އެހެންވެ ގައުމީ ޓީމަށް ހޮވުމަކީ އެ ގައުމެއްގެ ރެޕްރެޒެންޓް ކުރަނީ. ތިޔަ ކުދިން ތިޔަ ރެޕްރެޒެންޓް ކުރަނީ ދިވެހިރާއްޖެ. ދިވެހިރާއްޖޭގެ ކުޅުންތެރިން ތިޔަ. ދިވެހިރާއްޖޭގެ ވޮލީބޯޅަ ގައުމީ ޓީމު ކުޅުންތެރިން. ފަޚުރުވެރިކަމާއެކު ގިރުވާނު ކޮޅަށް ޖަހާލާ ބުނަން ޖެހޭނެ ތިމަންނަކީ ގައުމީ ޓީމު ކުޅުންތެރިއެކޭ. އެއީ ވަރަށް ބޮޑު ޝަރަފެއް. ކުޅިވަރުގެ އަޅުގަނޑު ދެންނެވިހެން ދެވޭނެ އެންމެ މަތީ، އެ ކުޅިވަރަކުން ދެވޭނެ މަތީ ޝަރަފެއް. އަޅުގަނޑަށް އެނގޭ އެއަށްވުރެ މަތީ ޝަރަފެއް ގޮތުގަ ހުރޭކަން ނޭނގެ ދައުލަތުން ދެއްވާ ޚާއްޞަ އިނާމްތަކާ އެއްޗިހިތައް. އެއީ ތަފާތު އެއްޗެއް އަދި. އެކަމު ކުޅިވަރުގެ ދެވޭނެ އެންމެ މަތީ ހަރުފަތް ތިޔަ ކުދިންނަށް ތި ތިބި ދެވިފަ. މި ހަރުފަތަށް ވުރެ މައްޗަށް ދިޔުމަށްޓަކާ މަސައްކަތް ކުރަންޏާ ދެން ބައިނަލްއަގްވާމީ މި ބޭރުގެ މި އިންސްޓިޓިއުޝަންތަކާ މިނޫނީ ބޭރުގެ ގައުމުތަކުގެ ކުޅެގެން އެ ލިބޭ ފުރުސަތުތައް އޮންނާނެ. އެހެން ނަމަވެސް އެއީ މި ފުރުސަތުގަ ހަމަ ތިޔަ ކުދިންނަށް އަނެއްކާވެސް ހަނދާންކޮށްދޭ ގައުމީ ޓީމަށް ތިޔަ ކުދިން ހޮވުނީމާ، ތިޔަ ކުދިން ބަލަންޖެހޭ، ހިފަހައްޓަންޖެހޭ، ދެކެންޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. އާންމު ގޮތެއްގަ މިކަހަލަ ވާހަކަޔަކީ ތަންކޮޅެއް އުމުރުން ދުވަސްވެފަ ހުރި މީހަކު ތިޔަ ކުދިން ހިތަށް އަރާފާނެ، މި ދައްކާ ވާހަކަޔަކީ ހަގީގަތުގަ އެހާ މުހިންމު ވާހަކައެއް ނުވެ ހިނގާދާނެ. އެކަމަކުވެސް މުހިންމު ވާހަކައެއް ކަމަށް އަޅުގަނޑު ދެކޭތީ ހަމަ ތިޔަ ކުދިން ކައިރީ ބުނެލާނަން. އެ ތިޔަ ކުދިން ހިފަހައްޓަން ޖެހޭ އުސޫލުތަކާ ސިޔާސަތުތަކެއް ހުންނާނެ. ހަމަ ގައިމު ޖަމިއްޔާއިން އޮންނާނެ ތިޔަ ކުދިންނަށް ކަނޑައަޅާފަ ހުންނަ ސުލޫކީ މިންގަނޑުތަކެއް. އެ މިންގަނޑުތައް ވަރަށް ބަރާބަރަށް ހިފެހެއްޓޭތޯ ބަލަން ޖެހޭ. ހުރިހާ ކުދިންނަށް ވެސް ހަމަޖައްސާފަ ހުންނަ މިންގަނޑުތަކެއް ހުންނާނެ. އަދި ތިޔަ ކުދިންގެ އުޅޭ އުޅުމުގަޔާ އަދި ކުޅިވަރުގެ ޑިސިޕްލިން ހިފެހެއްޓުމުގަ. ކުޅިވަރުގެ ޑިސިޕްލިން އަޅުގަނޑު މި ދަންނަވަނީ، ހަނދާން ކުރާތި ކުޅިވަރުގެ ޑިސިޕްލިނަކީ ތިޔަ ކުދިންނަށް އެ ޓްރޭނިންއަށް ދެވޭ ފުރުސަތުތަކަށް ބަރާބަރަށް ގަޑިއަށް ދިޔުމާ، ކޯޗު އަންގާ ގޮތެއްގެ މަތިން ބަރާބަރަށް ފަރިތަކުރުމާ، މިކަންކަން. އަޅުގަނޑަށް ދިވެހިރާއްޖޭގެ ވަރަށް ރަނގަޅު ނަމޫނާ މިސާލެއް އަޅުގަނޑު ދެން މި ކުޅިވަރު ކަންތައް ބަލާ މީހަކަށް ވާތީ ފެނިފަ އެބަހުރި އެއީ. އަޅުގަނޑު ދެކެން މިތަނުގަވެސް އަދި ގަލޮޅު ދަނޑުގަވެސް ޓްރޭނިން ފަރިތަ ކުރަމުން ދާއިރު އަޅުގަނޑުމެންގެ މަޝްހޫރު ކުޑަ މޫސަ. އެންމެ ވަގުތުކޮޅެއް މި ފީކަޅާ ކުރެ މި ދަންނަވީ ގޯސްކޮށް ދުލެއް ނުކޮށްލާނެ ހަމަ ވަރަށް ބަރާބަރަށް ކޯޗް އަންގާ ގޮތަށް ގަޑިއަށް ހާޒިރުވާ ކުއްޖެއް އެއީ. އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް ބަލަން އެ. އެހެންވީމަ، އެކަހަލަ ވާހަކަޔަކީ މީހަކު މޮޅުވެގެން ދާނީ ސީދާ ބަރާބަރަށް ގަޑިއަށް އައިސް ކޯޗު އަންގާ ގޮތަށް އެކަން ކޮށް، އަދި އެކަންކަމާ ދޭތެރޭގަ މީހާ ވިސްނާ ފިކުރު ކުރަން ފަރާތެއް ކަމަށް ވަނީ. ހަމަ ރަނގަޅު މިސާލެއް ކުޑަ މޫސައަކީ. އެހެންވުމުގެ ސަބަބުން ކުޑަ މޫސަ އަރައިގެން ދިޔަލެއް އަޅުގަނޑުމެން އެންމެންނަށް ފެންނާނެ ވަރަށް ފާސްޓްކޮށް އަރައިގެން ދިޔަކަން. އެހެންވީމަ، ކުޅިވަރުގެ ޑިސިޕްލިން ވަރަށް ބޮޑަށް ހިފަހައްޓަން ޖެހޭނެ. ކުޅިވަރު ޑިސިޕްލިން ތެރޭގަ ހިމެނޭ ހަމަ އެ ކުޅިވަރުގަ މީހާއަށް ލިބެންޖެހޭ ބާރާ، އާރާ އަދި ހިތްވަރާ ވިސްނުމާ އެ މީހުންނަށް ގެނެސްދެވޭ ސަބަބުތަކެއް ގޮތުގަ ހުރޭ ރަނގަޅަށް އަރާމުކޮށް ރަނގަޅަށް ނިދުން. މި ބޭނުންނެއް މިސާލަކަށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ ކުދިން ކޮންމެސް ވަރަކަށް ތިބުން އެކަށީގެންވޭ. އެކަމަކު އެ އެކަހެރި މަޑުމަޑުން އެކަހެރިވުން، މުޅިން ނައްތާލުން، މުޅިން ދޫކޮށްލުން. އަދި އޭގެ އިތުރަށް ހަމަ ބޭނުންވާ ގަޑިއަށް ނިދާ، އެކަންކަން ކުރުން. އަދި ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އެއްޗެއް އަޅުގަނޑުމެން، އަދި މިކަމާ ދޭތެރޭ ބައެއް ކުދިން ވިސްނަމުން ގެންދާނެ ކަންނޭނގެ. އަދި ހަމަ ބަރާބަރަށް ހަމަ ދީނީ ގޮތުން އެ އޮންނަ ގޮތަށް ފަރުޟު ފަސް ނަމާދު ކުރުމާ މިކަންކަން ބަރާބަރަށް ގެންދިޔުން. އަދި އޭގެ އިތުރަށް މި ކޮމިއުނިޓީ ތެރޭގަ މި ހުންނަ ވެލިއުސްތައް ހަމަ ރަނގަޅަށް ހިފަހައްޓާލުން، އެއްކުއްޖަކު އަނެއްކުއްޖަކަށް އިޙްތިރާމްކޮށް ދަނެގަނެ މައްސަލަ ނުޖެހޭ ގޮތަށް އަބަދުވެސް ހަމަ އުޅުން ބެހެއްޓުން. އެހެންވީމަ މީ މި ޑިސިޕްލިން ތެރޭ ހިމެނޭ ކަންތައްތައް މީ. އެހެންވީމަ މިކަންކަން ވަރަށް ބޮޑަށް ގެންގުޅެން ޖެހޭނެ. ދެން އަނެއް ވާހަކަޔަކީ މި މަސައްކަތު ގުޅޭއިރު ކާމިޔާބީއެއް ހޯދުމަށްޓަކާ މިހާރު ތިޔަ ކުދިން ތިޔަ މި ކުދިން ތިޔަ ކުދިން ހޮވިފަ ތި ތިބީ 2019 ވަނަ އަހަރު ޖުލައި މަހުގަ އޮންނަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް މީގަ ބައިވެރިވާނެ ހަމަ އިންޑިއާގެ ކަނޑުގެ ޖަޒީރާ ގައުމުތައް އޭގެ ތެރޭގަ އުޅޭނެ ހައެއްކަ ގައުމު. އެހެންވީމަ، މި ގައުމުތަކުގެ ތެރޭ މޮރިޝަސް، ސޭޝެލްސް، ކޮމޮރޯސް، މި ރީޔޫނިއަން، މަޑަގަސްކާ، މި މަޔޯޓީ، މި ގައުމުތައް ހިމެނޭނެ. އެހެންވީމަ، މި ގައުމުތަކުގަ ނިސްބަތުން އަޅާ ބަލާއިރު އަޅުގަނޑުމެން ރާއްޖޭގެ، އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ހަމަ މި ގައުމުތަކާ އަޅާ ބަލާއިރު ކުޅިވަރު ގޮތުން އެ މީހުން ބަލިކޮށްލެވޭނެ ބައެއް އަޅުގަނޑުމެންނަކީ. އެއްވެސް ޝައްކެއް ނެތް ބަލިކޮށްލެވޭނެ. އަޅުގަނޑު ހަމަ މި ހުރިހާ ތަނެއް ދެކެ ހުރި މީހަކަށް ވާތީ. މީހުންނަކީ އަނެއްހެން އޭޝިޔާގެ އެހެން ބޮޑެތި ބާރުތައް ހަމަ މިސާލަކަށް ޖަޕާން، ކޮރިއާ، ޗައިނާ، އީރާން، މިތަންތަނަށް އަޅާ ބަލާއިރު ހަގީގަތުގަ އެހާ ގަދަ ބައެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެމީހުން ބަލިކޮށްލެވޭނެ، ބަލި ކުރެވޭނެ. އެހެންނަމަވެސް އެކަން ކުރެވޭނީ އަޅުގަނޑުމެން ވަރަށް ވަރުގަދަ ހިތްވަރަކާ މަސައްކަތް ކޮށްގެން. އަޅުގަނޑު ހަމަ ކުޑަކުޑަ މިސާލެއް ބުނެލާނަން. 2008 ވަނަ އަހަރު އަޅުގަނޑު ދެން އޮލިމްޕިކް ކޮމިޓީގެ ހުރިއިރު އަޅުގަނޑަށް ލިބުނު ފުރުސަތެއް. 2008 ވަނަ އަހަރު މި ޗައިނާގެ ބޭޖިންގަ އޮތް އޮލިމްޕިކް ގޭމްސްގަ ބައިވެރިވާން. އޮލިމްޕިކް ގޭމްސްގަ އޮފިޝަލީ ގޮތުން ބައިވެރިވާން އެ ޕެވިލިއަން، ވީއައިޕީ ޕެވިލިއަންގަ އަޅުގަނޑު އިންއިރުގަ 100 މީޓަރސް ރޭހުގަ އުސެއިން ބޯލްޓްގެ ވާހަކަ ތިޔަ ކުދިން އަހާނެ ކަންނޭނގެ. އުސެއިން ބޯލްޓް އޭނަ ދުވެގެން އެއްވަނަ ހޯދާފަ، އެ ރޭހުން އެއްވަނަ ހޯދާފަ، އޭނަ ބޭއްވި މީޑިއާ ކޮންފަރެންސެއްގަ އަޅުގަނޑަށް ފުރުސަތު ލިބުނީ އެތަނަށް އެ ވަދެވުނު ގަޑިއާ ދިމާވި. ދެން އަޅުގަނޑުމެންނަށް ފުރުސަތު އޮވޭ އެތަނަށް ވަދެ އަޑުއަހާލަން މީޑިއާ ކޮންފަރެންސްގަ ދައްކާ ވާހަކަ. އޭނަ މީޑިއާ ބޭފުޅަކު ސުވާލު ކޮށްލީ، މިއަންނަ 2012 ވަނަ އަހަރު އިނގިރޭސިވިލާތުގަ އޮންނަ އޮލިމްޕިކްސްގަ ކާމިޔާބީ ލިބޭނެ ހެއްޔޭ؟ މި ކާމިޔާބީ ހޯދޭނެ ހެއްޔޭ؟ ބުނީމަ އޭނަ ބުނީ 2012 ވަނަ އަހަރު އިނގިރޭސިވިލާތުގަ އޮންނަ އޮލިމްޕިކްސްގަ 100 މީޓަރު އަދި 200 މީޓަރު ރެކޯޑް މުގުރާލާ ތިން ޗެމްޕިއަންކަން ހޯދާނަމޭ. އެހާ އަޒުމާ ހިތްވަރަކާއެކު ޓާގެޓެއް އޮވެގެން އޭނަ މަސައްކަތް ކުރިކަން. އާދެ، 2012 ވަނަ އަހަރު އަޅުގަނޑަށް އިމްރާނަށް ކަންނޭނގެ އެ އޮލިމްޕިކްސްގަ އޭނަ އެ ދެ ރެކޯޑް މުގުރާލީ. އިނގޭތޯ؟ ދެން އޭނަ ކައިރީ އެ ސުވާލާ ގުޅިގެން ކުރި ކިހިނެއްހޭ މިކަން ކުރާނީ؟ ބުނީމަ ބުނީ ތިމަންނަ ކުރީގަ ކުރި ވަރަށް ވުރެ އިތުރަށް މަސައްކަތް ކުރާނީ ބުނީ. އެހެންވީމަ އޭގެ މާނައަކީ މަސައްކަތް ކޮށްގެންނޭ ކާމިޔާބު ވާނީ. ދާ އޮހޮރުވައިގެންނޭ ކާމިޔާބެއް ވާނީ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ދެންމެގަ ތިޔަ ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންގެ މިނިސްޓަރު ކަރުގަ އަޅުއްވާ ދެއްވަން ތިޔަ ވިދާޅުވާ މެޑެލް އަޅުވާ ދެވޭނީ ވަރަށް ގަދަ ހިތްވަރާ އަޒުމާ އެކީގަ މަސައްކަތް ކޮށްގެން. އެހެން ހުރިހާ ކުދިން ވަރަށް ހިތްވަރު ކުރަންވާނެ، މަސައްކަތް ކުރަންވާނެ. މަސައްކަތް ކޮށްގެން ދެރަވިޔަކަސް ދެރަވާނެ ކަމެއް ނެތް. ކުޅިވަރަކީ މޮޅުވުމާ ދެރަވުން އޮންނާނެ ކުޅިވަރު ތެރޭގަ. ކޮންމެސް އެއްދުވަހެއް އޮންނާނެ މޮޅުވާނެ. ދެރަވީމަ އޭގެ މާނައަކީ އަޅުގަނޑުމެންނަށް އެ ކުރަންވާ ވަރަށް މަސައްކަތް ނުކުރެވުނު. އެހެންވީމަ އިތުރު ހިތްވަރަކާއެކު މަސައްކަތް ހުރިހާ ކުދިން ކުރަންޖެހޭނެ. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑު މާ ގިނަ ވާހަކަތަކެއް ދެން ދައްކާކަށް ނޫން. އަދިވެސް އެއްފަހަރު މި ފުރުސަތު ދެއްވީތީ ހަމަ ވަރަށް ބޮޑަށް ހުރިހާ، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދިވެސް ހަމަ ހުރިހާ ކުދިންނަށް، މިތަނުގަ ތިބި ހުރިހާ ކުދިންނަށް ވަރަށް ބާއްޖަވެރި މުބާރާތްތަކަކަށް އެދެން. ތިޔަ ކުދިން ފަޚުރުވެރިވާން ޖެހޭނެ. މިއަދު ތިޔަ ކުދިންނަށް ތި ލިބުނީ ދިވެހިރާއްޖޭގެ ގައުމީ ވޮލީބޯޅަ ޓީމްގެ މެމްބަރެއްގެ ފުރުސަތު ތިޔަ ކުދިންނަށް ލިބުނީ. އެ ފުރުސަތު ދަމަހައްޓާ ހިފަހައްޓަން ހުރިހާ ކުދިން މަސައްކަތް ކުރަން ޖެހޭނެ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދެން މިއޮތީ މި ޙަފްލާގެ އެންމެ ޝަރަފުވެރި ވަގުތުކޮޅު، ޝަރަފުވެރި މެހްމާން، ޔޫތު މިނިސްޓްރީ ހިންގުމާ ހަވާލުވެ ހުންނެވި އަލީ ވަހީދުގެ ވާހަކަފުޅު މިނިސްޓަރ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރަން، އަދި އެކަލާނގެ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުމުގެ ދުޢާ ކުރަން، އަދި މި ޞަލަވާތާ ސަލާމުގައި އެކަލޭގެފާނުގެ އެންމެ އިތުރު އާލު، އިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ވޮލީބޯޅަ އެސޯސިއޭޝަންގެ ރައީސް، އަދި ކުޅިވަރު ކައުންސިލްގެ ރައީސް، މިތަނަށް ވަޑައިގެން ތިއްބެވި ކުޅިވަރުގަ އަދި ވޮލީގަ ކުރީގެ ކުޅުންތެރިން، އަދި ވޮލީބޯޅަ އެސޯސިއޭޝަންގެ ފަރާތުން އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް ދިވެހިރާއްޖެ ތަމްސީލު ކުރަން ނެރޭ ގައުމީ އަންހެން ޓީމް އަދި ފިރިހެން ޓީމްގެ ހުރިހާ މެމްބަރުން، އަދި މިތަނުގަ ތިއްބެވި ހުރިހާ ޖަލީސުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމައިނު ވެސް ހަމަ މިފަދަ ޙަފްލާއެއް އިޙްތިފާލު ކުރަން ލިބުނީތީ، ހަމަ ތިބޭފުޅުންނާ ބައިވެރިވާން ލިބުނީތީ ވަރަށް އުފާކުރަން. އަޅުގަނޑު ދެތިން އެއްޗެއް ދަންނަވާލާނަން. އެހެންނަމަވެސް އަޅުގަނޑު ނޯޓްސްގަ ވެސް ބާރަށް އެބަ. އެހެންނަމަވެސް ގިނަ ވާހަކަ ދައްކާފަވެސް ދެންމެ އިބްރާހިމް އިސްމާއިލް ހެއްދެވިހެން ހަމަ ކުރުކޮށްލާނަމޭ. އެ ޓެކްނީކް އަޅުގަނޑުވެސް ބަލާނަން ހެއްދެވޭތޯ. އިނގޭތޯ. ހަގީގަތުގަ ކުޅިވަރަށް ޚިދުމަތް ކުރައްވާފަ ތިއްބެވި އެކަހަލަ ބޭފުޅުންގެ އިރުޝާދު ލަފާ އެކަހަލަ ވާހަކަތަކަކީ އަސްލު ކުރު ކުރަންވާނެ ވާހަކައެއް ވެސް ނޫން. އެކަހަލަ އިބްރަތްތެރި ވާހަކަތައް އެއީ އަސްލު ސައިކޮލޮޖިކަލީ އަޅުގަނޑުމެން ހަމަ ޕްރެކްޓިސްގެ އެއް ކޮމްޕޯނެންޓް. އެހެންވީމަ އިބްރާހިމް އިސްމާއިލް ތި ހިއްސާކުރެއްވި ތަޖުރިބާއަށް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން. އަޅުގަނޑު އެންމެ ފުރަތަމަ ތިބޭފުޅުންނާ ގުޅުންހުރި ދެތިން ކަމެއް ދަންނަވާލާނަން. އެގޮތުން އިރާދަކުރެއްވިޔާ މާދަމާ އަޅުގަނޑުމެން މިނިސްޓްރީގެ ފަރާތުން ޕޮލިސީ ލެވެލްގަ އަޅުގަނޑު ފާސް ކުރާނަން. ތިބޭފުޅުން ވަރަށް ބޮޑަށް ބޭނުންވެފަ އޮތް ކަމެއް އެސޯސިއޭޝަންގެ ވެރިން ފާހަގަކުރެއްވި އައިސް ބާތް ފެސިލިޓީއެއް ހެދުމަށްޓަކާ 16 ސެންޓަރުގައި ގާއިމް ކުރަން މާދަމާ ހެނދުނު އަޅުގަނޑުމެން އޭތި އިޝޫ ކުރާނެ. ދެން އޮންނާނީ އޭތި ހަމަ އެ އޮންނަ ޕްރޮސެސްގެ ތެރެއިން އޭތި ގާއިމް ކުރުން. އެހެންވީމަ އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ތިބޭފުޅުންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ސިޔާސަތު އެނގިވަޑައިގަންނަވާނެ ހުރިހާ ކުޅިވަރެއްގެ ގައުމީ ޓީމް ކުޅުންތެރިންނަށް ހަމަހަމަކަމާއެކު މުސާރަ ދިނުން. އޭގެ އިތުރުން ހުރިހާ ޕްލޭޔަރުންނަކީ އިންޝުއަރ ވެފަ ތިބޭ ބައެއްކަން އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ކަށަވަރު ކުރާނެ. އަދި ހަމައެއާއެކު އަޅުގަނޑު ވަގުތީ ގޮތުން މިތަނަށް އައިސް މި ވަދެވުނީ ރާއްޖޭގެ ކުޅިވަރު އޮޑިޓް ނިމުމަކާ ހަމަޔަށް އައިސް ވަގުތެއްގަ. މިރޭ އިރާދަކުރެއްވިޔާ އެ ވައުދު އަޅުގަނޑުމެން ހާސިލް ކުރާނެ. ރާއްޖޭގެ ކުޅިވަރު އޮޑިޓަށް ބަލާއިރު، ރާއްޖޭގެ ކުޅިވަރު މިއޮތީ ހަގީގަތުގަވެސް ވަރަށް ދަށް ދަރަޖައެއްގަ، ވަރަށް ބޮޑަށް ލިފްޓް އަޕް ކުރެވިފައި ހާލަތެއްގަ. ދެން މައި ކުޅިވަރުތައް ގޮތުގަ ގައުމީ އެސޯސިއޭޝަން ހުރި ކުޅިވަރުތަކަށް އެ ބިލޯންގްވާ ތަނެއް ހުރުން އެއީ އަޅުގަނޑުމެން ދުނިޔެ ގަބޫލު ކުރާ އެއް ހަމަ. ހުރިހާ އެންމެން އެއްތާކަށް ވަދެ ތިބޭކަށް އޮވެގެނެއް މިކަމެއް ކުރިއަށް ނާރާނެ. އެހެން އިރާދަކުރެއްވިޔާ ވޮލީބޯޅަ އެރީނާއެއް، ވޮލީބޯޅައަށް ހާއްސަ ތަނެއް އެ ޤާއިމް ކުރުމުގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިއަހަރުގެ ތެރޭގަ ފަށައިގެން ގެންދާނަން. އޭގެ އިތުރުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ރާއްޖޭގެ ކުޅިވަރު މިއޮތީ ސަޕޯޓަރުންނާ ވަރަށް ދުރުވެފައި ވަގުތެއް. އެހެން ނަމަވެސް އަޅުގަނޑު ވަރަށް އުފާވި އިއްޔެގަ އިންޓަ ސްކޫލް ވޮލީބޯޅައިގަ ސޯޝަލް ސެންޓަރުގަ އަދިވެސް ހަމަ އެތަނުގަ އަޑުގަދަ ވެދާ ކަހަލަ މަންޒަރު ފެނުނީމަ އިއްޔެ ވަރަށް އުފާވި. ހަމައެއާއެކު އަޅުގަނޑުމެން އެންމެ ބޭނުންވަނީ މިތަންތަނަށް ނުވަދެވޭ ވަރަށް މިތަނަށް ވަންނަ ހިތްވާ މީހުން ތިބުން. އެދުވަސް އަޅުގަނޑުމެން ބޭނުންވަނީ ޓިކެޓް ހުސްވާން، ބާރު ބޮޑުވުން، ޓީވީތަކުން މީހުން ބަލާ ވަރަށް މި ފޯރި އައުން. މީގެ ޖާދޫގަރެއް އަދި ހިއެއް ނުވޭ ރާއްޖޭގަވެސް ދުނިޔޭގަވެސް ހުންނާނެ. ކޮބާކަން މިތި ދެން ލިފްޓް ކުރާނެ. އެހެނަސް ވަރަށް ގިނަ ކަންތައްތަކެއް މިއާ ގުޅިލާމެ ޖެހޭ. އެގޮތުން އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގެ ނުވަތަ ވައުދުތަކުގެ ތެރޭގަ އެބައޮތް ކޮންމެ އެސޯސިއޭޝަނަކަށް މަދުވެގެން ހާފަ މިލިއަން ރުފިޔާ ހަމަޖައްސާނެ ކަމަށް ސަރުކާރު ބަޖެޓުން. އެކަން މިހާރު ވަނީ ތަންފީޒު ކުރަން ހަމަޖެހިފަ. އަޅުގަނޑުމެންގެ ވިސްނުން މިހިރީ އެސްއޯއީތަކާ އެއްކޮށް އަދި މަދުވެގެން އިތުރު ހާފަ މިލިއަން އެއަށް ޓޮޕްއަޕް ކޮށްދޭން. މާނައަކީ ކުރިން ނެތް 1 މިލިއަން ރުފިޔާ އެސޯސިއޭޝަންތައް ހިންގުމަށްޓަކާ މި ސަރުކާރަށް އިރާދަކުރެއްވިޔާ ހަމަޖައްސަދޭނެ މަދުވެގެން. އެއާ އެއްކޮށް އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ރާއްޖޭގެ ސޮސައިޓީގަ ސްޕޯޓްސް އެންޑް ޔޫތް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް މީ ހަމައެކަނި ކުޅިވަރު ކުޅެލާފަ ގެޔަށް ދިޔުމެއް ނޫން. ރާއްޖޭގެ އެބަހުރި ވަރަށް ބައިވަރު އިޖްތިމާޢީ މައްސަލަތަކެއް. އަޅުގަނޑުމެންގެ މިނިސްޓްރީން އިރާދަކުރެއްވިޔާ ކޮންމެ އެސޯސިއޭޝަނަކާ ހަވާލު ކުރާނަން ކޮންމެ އަހަރަކު ތީމެއް. އެ ތީމަކީ އަޅުގަނޑުމެން ތި ކުޅުންތެރިން ނުވަތަ އެސޯސިއޭޝަނުން ނުކުމެ މުޖްތަމަޢުގަ ހޭލުންތެރި ކުރުވަން ބޭނުންވާ ތީމް. އަދި ތިބޭފުޅުންނާ އެޓޭޗް ވެގެންދާ އެސްއޯއީއާ އެއްކޮށް އެ ބޭފުޅުންގެ ޕްރޮޑަކްޓްސްތައް ޕްރޮމޯޓް ކުރުމާ މި ދެކޮޅަށް އޮންނަ އެއްޗެއް ހަގީގަތުގަ. ޓެކްސް ޕޭޔާސް މަނީ އަޅުގަނޑުމެން މި ހަރަދު ކުރަނީ، ރައްޔިތުންގެ ފައިސާ. އެހެންވެ އޭގެން އަޅުގަނޑުމެން ހަމަ ހުސްތާކަށް އެ އަޅާ އެއްޗަކަށް ނުވޭ. އެ އެއްޗަކީ އެ ދޭ ފަރާތާ އަދި އޭގެ އިތުރުން ކުޅިވަރު ކުޅޭ މީހުން ގައުމަށް ކުޅިވަރުގެ ތެރެއިން އިތުރު ޚިދުމަތެއް ކުރާ ކަމަކަށް ހެދުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. މިކަމުގަ އަޅުގަނޑުމެން ހުރިހާ ކުޅުންތެރިންނާ އެސޯސިއޭޝަންގެ އެހީތެރިކަން ބޭނުންވޭ. އަޅުގަނޑުމެން ކުރިކަމަކުން އަޅުގަނޑުމެންގެ ހާލަތު ބަދަލުވާނެ. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ވާހަކަ ދެއްކީމަ އަޅުގަނޑު 2011 ވަނަ އަހަރު އޭގަ ބައިވެރިވުމަށް ފުރުސަތު ލިބުނު. މީގެ ބައެއް ބޭފުޅުން އެފަހަރު ތިއްބެވި. އަޅުގަނޑުމެން ތިބީ ވިލެޖުގަ. އެނގިވަޑައިގަންނަވާނެ ފްލެޓްތަކާ އެއްޗެހި ހުރި ގޮތް. އެ ފެން އިސްކުރު ދޫކޮށްލީމަ ހަމަ ކިރިޔަ ކިރިޔާ ތިކި ފައިބަނީ. އަޅުގަނޑުމެން ޖެހެނީ އެ ކައިރިއަށް ޖެހިލަ ޖެހިލާ ދާން. ވަރަށް ފާޑަކަށް އެކަން އެ އޮތީ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ އިންތިޒާމްތައް ބެލުން އެ ވަރަށް ރަނގަޅު ކަމެއް. ދެން ހަމަ އަޅުގަނޑަށް ލިބުނު ފުރުސަތު ވޮލީބޯޅަ މެޗުތައް ދިޔައިރު ވަރަށް ކައިރި ކައިރިން ސެޓުތައް ދިޔައީ. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ނުވާވަރު ކަމެއް ނޫން މި ކުރަން އުޅެނީކީ. ދެން އަސްލު ކުޅިވަރުގެ އެ ބައެއް އެއްޗެއް ހަމަ ދަންނަވާލާނަން. މި އަސްލު މެޗު އެ ކަންތައް މި ނިމެނީ އެ މެޗަކުންނެއް ނޫން. އޭގެ މާ ކުރިން ކުރާ ކަމަކުން މެޗެއް މި ކާމިޔާބު ކުރެވެނީ. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން މި ކޮންމެ ކަމެއް ކުރިޔަސް މީގެ ޕެޝަންއާ ކޮމިޓްމަންޓުގަ ކޮށްގެން ނޫނިއްޔާމު އެކަމެއް ނުވާނެ. އިސްކޮޅުން ދިގުވީމަ އެކަނި ވާ ކަމެއް ނޫން ވޮލީއަކީ. ހަމަ އެ ސިކުނޑިއެއް އެކަނި އިނދެގެން ވެސް އެކަމެއް ނުވޭ. އެ އޮޕަރޭޓް ކުރަން، އެ ޕްރެކްޓިސް ކުރަން، އެ މީހާ ދިން ކޮމިޓްމަންޓެއްގަ މިކަން ވާނެ. އަދި އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ނުވާވަރު ކަންކަން ހުންނާނެ ކަމަށް އެކަމަށް އެފަޓް ލައިފި. އަޅުގަނޑު ކުޑަކުޑަ މިސާލެއް ދަންނަވައިފާނަން. ދެން ހަމަ ދެންމެ ގައުމީ ޓީމު ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ހަމަ ހަނދާނަށް އަންނަނީ އަޅުގަނޑުގެ ވެސް ވަރަށް ބޮޑު ޑްރީމެއް އެއީ ރާއްޖޭގެ ގައުމީ ޓީމަށް ކުޅެލުން. ކުޑައިރު 1995 ވަނަ އަހަރުއްސުރެ އެ ހުވަފެން އަޅުގަނޑު އޮތް. ތިބޭފުޅުންނަށް ފަހަރެއްގަ އެނގިފަ ނޯވެދާނެ. އަޅުގަނޑަކީ އަސްލު ރާއްޖޭގަ މިވަގުތު ހުރި އެންމެ މޮޅު ފުޓްބޯޅަ ކުޅުންތެރިޔާގެ ފުރަތަމަ ކެޕްޓަން 1995 ވަނަ އަހަރު. އެއީ ވައިސް ކެޕްޓަން. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މެޗުގަ ކުޅެން ނުކުތީ އިސްކަންދަރަށް. އޭރު އިސްކަންދަރުގެ ކެޕްޓަނަކީ މިހާރު އެފްއޭއެމްގެ ރައީސް ބައްސާމް އަލީ ޖަލީލް. ފުރަތަމަ މެޗުން އަޅުގަނޑުމެން ބަލިވި 1-0ކުން. ދެން އެ މެޗުން ބަލިވެއްޖެ ކަޓާ ގޮތަށް އޮތީ. ކޯޗު އޭރު ގިނައިން ދެނީ ސީރާ ބަތް ޕާރްސަލް. އެއީ އެންމެ މީރު އެތި. އެކަން ފެށިފަހުން މޮޅުވާން ފެށީ. ގޮސް ފައިނަލް މެޗުގަ އަޅުގަނޑު މޮޅުވީ. އަޅުގަނޑަށް އިރާދަ ކުރެއްވީތީ އެ ފަހަރު ބެސްޓް ޑިފެންޑަރުކަން ލިބުނު. ދަގަނޑޭއަކީ އޭރުގެ ބެސްޓް ފޯވާޑް. ގައުމީ ޓީމަށް އެ ޕޫލަށް ދާން ދެވުނީ އެއްދުވަހު. އެ ދިއުމަށްފަހު ދެން އައި ރިޕޯޓް ފޯމުގަ 1 މާކްސް މަދުވެގެން ލިބުނީ ބީ ރިޕޯޓެއް. އެ ހިސާބުން މަންމަމެން ބުނެފި އެއްގޮތަކަށްވެސް ކުޅޭނެ ކަމެއް ނެތޭ. އެހެންވީމަ ވަރަށް ދެރަކޮށް އެކަން ދިމާވި. ދެން އެ ބައެއް ފަހަރު ހަމަ މައިންބަފައިންގެ ވިސްނުން ހުންނަ ގޮތް ކިޔަވަން ޖެހޭ. ދެން އެ އަޅުގަނޑުމެންގެ މައިންބަފައިން ބޭނުންވީ މި ގައުމުގެ މީހުން ދަންނަވަރު މީހަކަށް ވުން. ދެން އެކަން ވޭތޯ އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކޮށްފި. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން މިހާރު މީހުން ދަންނަވަރު މީހަކަށް ވެއްޖެ ކަމަށް. އެހެންނަމަވެސް މި ދެންނެވި ޑްރީމެއް ހާސިލެއް ނުވި. އެކަމު އަޅުގަނޑުމެން ކުޑައިރުއްސުރެ އެ ހުވަފެން އޮތީމަ އެ ދުލެއް ނުކުރަން. ދެން އަޅުގަނޑު ބެލީ ކޮން ދިމާލަކުންތޯ އެ ގައުމީ ޓީމުގަ އުޅެލެވޭނީ. އެހެން އައިސް އަޅުގަނޑު މެލޭޝިޔާ ކިޔަވަން އައުމަށް ފަހު ނިއު ރޭޑިއަންޓުގެ މެނޭޖަރަކަށް ދިޔައީ. ހަމަ ގާތްގަނޑަކަށް 6 މަސް މުސާރަ ނުދީ އޮތީ. ހަމަ ޕްލޭޔަރުންނާ ފޭސް ކުރަން ޖެހި. އޭގެ ތެރެއިން ލާފަ ގޮސް އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް ދިޔައިރު އޭރު ރާއްޖޭ ގައުމީ ޓީމް މެނޭޖަރަކަށް ވެވުނީ. ކުޅޭ މީހެއް ގޮތުގަ އެ އުފާ ނުލިބުނަސް، ކުޅިވަރުގަ ހަގީގަތުގަ އަދިވެސް އެންމެ އުފާވި އެއް ވަގުތު އެއީ ގައުމީ ޓީމްގެ އެ ޓީމް ލިސްޓުގަ ސޮއިކޮށްލާއިރު، ސޮޔާއެކު އަލީ ވަހީދުގެ ނަން އޮތީ. އެއީ ރާއްޖޭ ގައުމީ ދިދަޔާ އެއްކޮށް އަޅުގަނޑު ރާއްޖޭގެ ފަރާތުން އެ ޓީމް ލިސްޓުގަ ސޮއިކޮށްލުން. އެއީ އަސްލު ވަރަށް ބޮޑު އުފަލެއް. އެއީ ވަރަށް ބޮޑު، އެ އަޅުގަނޑަށް އަޅުގަނޑުގެ ހުވަފެން ހާސިލްވި. އެ އަސްލު ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ނޭނގެ ކިހާ ސްޕެޝަލް ކަމެއްކަން އަސްލު ގައުމެއް ތަމްސީލު ކޮށްލުމަކީ. އެހެންވީމަ، އެހެންނަމަވެސް އެ ހުވަފެނުގަ މާ ރަނގަޅު ކުލައެއް ނުޖެހުނު. އެފަހަރު އިންޑިއަން އޯޝަން ގޭމްސްގަ އަޅުގަނޑުމެންގެ ރިޒަލްޓްސް އެހާ ރަނގަޅެއް ނޫން. ދެން އިނގޭނެ ކުޅުންތެރިންނަށް ވަރަށް ރަނގަޅަށް އިނގޭނެ މެޗަކުން ބަލިވެއްޖެ ހީވަނީ ކާލަފާނެ. ދެން ރަނގަޅަށް ދާ އެއްކަމެއްވެސް ނީންނާނެ. ބައެއް މީހުންގެ މެންޓާލިޓީ އެކަމަށް ބަލިވެފަ މޮޅުވެސް ވާނެ. އެއަށްފަހު ސާފް ޗެމްޕިއަންޝިޕްގަ އަޅުގަނޑުމެން ދިޔަ ހަމަ ގޯލްޑް މެޑަލްގެ އުއްމީދުގަ. އެހެންނަމަވެސް ސެމީ ފައިނަލްގަ އަޅުގަނޑުމެން ކުޅުނީ އިންޑިއާއާ، އިންޑިއާ ރެފްރީއެއް ހުރީ. ދެން ހަމަ އަޅުގަނޑުމެން އެއްވަރުކޮށް އިރަށް ޕެނަލްޓީއަށް ގޮސް އަޅުގަނޑުމެން ބަލިވީ. އެ ހިސާބުން އެކިއުޒޭޝަން ގައުމީ ޓީމު ގޮސް މެޗުވެސް ވިއްކާލީ. މިކަހަލަ މެންޓަލިޓީ ވެސް ހުރޭ މި ގައުމު ތެރޭ. އެކަމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ގައުމީ ޓީމަކަށް މީހަކު ދާނެ ކަމަށް. އަޅުގަނޑު މީގެ ތެރޭ މިދަނީ، މި ޑްރީމެއްގެ ތެރޭ މިދަނީ އަސްލު އަޅުގަނޑުމެންގެ ޕެޝަން އެންޑް ކޮމިޓްމަންޓް. ސާފް ޗެމްޕިއަންޝިޕްގެ 2011 ވަނަ އަހަރު އަޅުގަނޑުމެން ބަލިވި ރޭ އަޅުގަނޑުމެންގެ ހުރިހާ ކުޅުންތެރިން ތިބީ ހަމަ ރޮވިފަ. އެ އަޅުގަނޑުމެން ދިޔަ މޮޅުވާން. އެއަށްފަހު އެ ތިބޭފުޅުންވެސް ހަމަ ކުރާނެ ކަމެއް މީ. އެއަށްފަހު މީޑިއާގަ އަންނަ އާޓިކަލްސްތަކާ އަޅުގަނޑުމެންގެ ސްޕޯޓްސް ނޫސްވެރިން އެ ވަރަށް ރަނގަޅަށް ގެންނަވާނެ. މޮޅުވެއްޖިޔާމު ހަމަ ވަރަށް ރަނގަޅަށް، ބަލިވެއްޖިޔާ އަންނާނެ ކްރިޓިސިޒަމް. އެއީ މައްސަލައެއް ނޫން، އެކަން ކުރަން ވެސް ޖެހޭ. އަޅުގަނޑު އެރޭ އަސްލު ހިތުގަ އަޅުގަނޑު ކަނޑައެޅިން އޯކޭ، އަދި މީ މެނޭޖަރަކަށް ވެދާ މެޑަލްއެއް ވެސް ނުލިބުނޭ. އެކަމް ފުޓުބޯޅައިގަ އަޅުގަނޑުމެން ކޮންމެސް އެއްޗެއް ހިސްޓްރީއަށް ލާނަމޭ. އެރޭ އަޅުގަނޑު ނިންމީ ނިއު ރޭޑިއަންޓުގެ ޗެއާމަން ކަމަށް. އެރޭ ކުޅުންތެރިން ވެސް ހޯދަން އަޅުގަނޑު ހިތުގަ ކަނޑައެޅީ. އެމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ނިއު ރޭޑިއަންޓުގެ ލެޖެންޑް ވެސް މިތާ އެތިބީ. އަޅުގަނޑު 4 އަހަރު ނިއު ރޭޑިއަންޓް ޗެއާމަންކަން ކުރީ. ރާއްޖޭގެ ހުރިހާ ތައްޓެއް އަޅުގަނޑުމެން ކަބަޑަށް ގެނައި ނިއު ރޭޑިއަންޓުގެ. ރާއްޖޭގެ ހިސްޓްރީގަ ނިއު ރޭޑިއަންޓް ގައުމީ ތަށި މިލްކު ކުރީ، ދިވެހި ލީގު މިލްކު ކުރީ. ޕޮސިބަލް 15 ޓައިޓަލްސް ތެރެއިން 12 ޓައިޓަލްސް އަޅުގަނޑުމެން ނެގިން. 2013 ވަނަ އަހަރު ކޮންމެ މެޗެއް އަޅުގަނޑުމެން ލޯކަލީ މޮޅުވި، އެއްވަރު ވެސް ނުވި. އެކަމް މިކަން ވީ އަޅުގަނޑު އެކަނި ކުރެގެނެއް ނޫން. އޭޒް އަ ޓީމް އަޅުގަނޑުމެން ދިނީ ކޮމިޓްމަންޓް. ބައެއް ދުވަސްދުވަހު އަޅުގަނޑު ޕްރެކްޓިސް ދިޔަ ބުނޭ ޗެއާމަން ކީއްކުރަން އަންނަ ތަނެއް މިތާކަށް ނާންނާނެ. އެކަމް އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ދަންނަވާލަން، އަޅުގަނޑު މާލޭގަ ހުރެ އެންމެ ޕްރެކްޓިސްއެއް ވެސް ނުހުންނާނެ ކަޓުވާލާ. އަސްލު އަޅުގަނޑު ދާކަށް ނުޖެހޭނެ. މެނޭޖަރާ ކޯޗަށް ވާނެ. އެކަމް އެކަމަށް އެ ޕެޝަން އެހެންނޫނީ އެކަމެއް ނުކުރާނެ. އެންމެ އުނދަގޫކޮށް ދިމާވި އެއްރޭ އޮތީ ޖަލްސާއެއް، ވަޒީފާގެ ގޮތުން ޖަލްސާއަކާ މެޗަކާ އެއްގަޑިއެއްގަ. އަޅުގަނޑު ހިތަށް ސުބްޙާނަﷲ، މިފަހަރު ކޯޗެއްބާ އިސްކުރަނީ. އަޅުގަނޑު ހެދި ގޮތަކީ ޖަލްސާގެ ވާހަކަ ދެއްކުން 9އަކުން 10އަކަށް ލާފަ، ކާރު ތެރޭ ހަމަ އެއްކޮށް މީހާ ޗޭންޖް ކޮށްލައިގެން ހާފް ޓައިމް ވީއިރު ހުރީ ނިއު ރޭޑިއަންޓް ބެންޗުގަ. ދެން އެރޭ އެހެންވީމަ އަޅުގަނޑު ހަނދާނަށް އާދޭ، އަދި އޭގެ ތެރޭގަ އެންމެ މުހިއްމު އެއްކަމަކީ ކުޅިވަރު ތެރެއަށް ސިޔާސީ ކަންކަން ނުވެއްދުން. އަޅުގަނޑު ހަނދާނަށް އާދޭ ގައުމީ ތަށި މިލްކު ކުރި ރޭ އައި ސަޕޯޓަރެއް، ނިއު ރޭޑިއަންޓުގެ ވަރަށް ހާޑްކޯ ސަޕޯޓަރެއް އައިސް ވިދާޅުވި، ތި ގައުމަށް ޖެހިފަ ހުރި މުސީބާތަކެއް، ކުލަބަށް ލިބިފަ ހުރި ރަންގަނޑެކޭ. ދެން އޭނައަކީ ސިޔާސީ ގޮތުން ފިކުރު ތަފާތު މީހެއް. އެކަމަކު އަޅުގަނޑު ވަރަށް އުފާވި. މުސީބާތެކޭ ބުނީ އޭނަ ދެކޮޅު. އެކަމް އޭނަ އެޕްރިޝިއޭޓް ކުރި. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން އުޅޭ އެއްޗަކީ ހަމަ ވަން ޑޭ މިތާ ތިބި ކުޅުންތެރިން ވާނީ ކޯޗުންނަށް ނުވަތަ މެނޭޖްމަންޓަށް ވަޑައިގަންނަވާނީ ދޭ ކަމަކަށް 100% ދެއްވައްޗޭ، ޕެޝަން، އެ ކޮމިޓްމަންޓް. މިތާ ތިއްބެވި ހަމަ ބައެއް ކުޅުންތެރިން ނެޗުރަލީ ވެސް ވަރަށް މޮޅުވެދާނެ. އެކަމް އެ މީހެއްގެ އަމިއްލަ ކެޕޭސިޓީ އެ ކިހާ ހިސާބަށްތޯ ދެވޭނެ އެނގޭނީ އެ ކޮމިޓްމަންޓް ފުލީ ދިނީމަ. މީ ކޮންމެ ކުޅިވަރެއް ވިޔަސް ހަމަ މީގެ އެޕްލައި ވާނީ ހަމަ ސޭމް ތިން. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، މި ގޮތުގަ މަސައްކަތް ކުރާށޭ. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަކީ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ނުވާނެ ވަރު އެއްޗެއް ނޫން. މި ސަރަހައްދުގަ ތިބި ޓީމްތަކަށް ބަލާއިރު ހަމަ އަޅުގަނޑުމެން ރަނގަޅު ވޯކް ޕްލޭނަކަށް. ދެން އަޅުގަނޑު އޭޒް އަ އެކްޓިން މިނިސްޓަރ އަޅުގަނޑު ބަލާނަން އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް ރާއްޖެ ތަމްސީލްކޮށް ނުކުންނަ ހުރިހާ ކުޅިވަރެއް ބަރާބަރަށް ޕްރޮގްރާމް ވެގެން ދޭތޯ. އެ ބަރާބަރަށް ދޭތޯ އަޅުގަނޑުމެން ކަށަވަރު ކުރާނަން އެސޯސިއޭޝަނާއެކު. އަދި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޓޫރިޒަމްގެ ތެރެއިން، މިފަހަރު އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެން މޯލްޑިވްސް އޯޕަން ބީޗް ވޮލީ މުބާރާތެއް އަޅުގަނޑުމެން ގެންނާނަން. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ސްޕޯޓްސް ޓޫރިޒަމް ތެރޭގަ ވޮލީއަކީ ވެސް އަޅުގަނޑުމެންނަށް އިންކޯޕަރޭޓް ކުރެވިދާނެ އެއްޗެއް. އެހެންވީމަ، ކަމެއް ކުރަން އުޅެއްޖެ ކަމެއް ވާނެ. އެހެންވީމަ ޕޮޒިޓިވްކޮށް ވިސްނީމަ އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން ޑެލިވަރ ވާނެހެން. ދެން ހަމަ އަންހެން ޓީމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑަށް އިއްޔެ އިންޓަ ސްކޫލްގެ އަންހެން ވޮލީ ފެނުމުން ވެސް އިނގޭ ކުރީގަ އަޅުގަނޑުމެން މީގެ އަހަރުތަކެއް ކުރިން، ބައެއް ފަރާތްތައް ހީކުރަނީ ނުކުޅެވޭނެ އެއްޗެކޭ، ޖޯކަކަށް ހޭވާނެ. އެކަމު އިންޓަ ސްކޫލް ލެވެލްގައި އިއްޔެ އެ ފެނުނު ހަމަ ކުޅުން. ކަމަށް ބަލާއިރު އަޅުގަނޑުމެންގެ ތެރޭގަ ޗާންސް ލިބުނީމަ އެބަ ކުޅުންތެރިންގެ ހުރި ހުނަރު ފެނޭ. ހަމަ ދިވެހިންނަކީ އަސްލު ވަރަށް ހުނަރުވެރި ބައެއް. މި ގައުމު ކުޑަ އަސްލު ބޮޑު ކަނޑު ހިމެނީމަ ކުޑައޭ ކިޔާލާން ކުޑަކޮށްލާން ތިބެނީ. ކައިރީގަ ތިބި ހުރިހާ އަޅުގަނޑުމެންގެ ނެއިބަރސް އެންޑް ކޮމްޕެޓިޓަރސް. އޭރުން ތާ އަޅުގަނޑު އަބަދުވެސް ވިސްނާނެ ވަރަށް ކުޑައޭ. އެހެންމަ އެއްގޮތަކުން ވަރަށް ފަސޭހަ އެއްޗެއް އެއީ އަންޑަރޑޮގްސް އަށް ވުން. އަސްލު އަޅުގަނޑުގެ އެއްވެސް އެކްސްޕެކްޓޭޝަނެއް ބޭނުމެއް ނޫން ބާއްވާކަށް. ދެން އަޅުގަނޑުގެ ސެކިއުރިޓީ ބަލާނެ ކަމަށް އުއްމީދު ކުރަނީ ކަރަށް އެއްޗެއް ލާން އުޅެނީ. އެހެންމަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ޕްރެޝަރެއް ނެތި، އަޅުގަނޑުމެން މިއަދު އަޒުމް ކަނޑައަޅާފަ މަސައްކަތް ކުރަންވީ ނޫންތޯއޭ، އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ އަޅުގަނޑުމެން ކޯޓު ތެރޭގަ އަޅުގަނޑުމެން ކޮންކާ ކުރާނީ ކިހިނެއްތޯ؟ ދެން ހަނގުރާމައިގަ ބުނާ އެއްޗެއް އޮވޭ މިތާ ތިބި ސިފައިންގެ ގޮޅޭ ކުދިން ވެސް. އަސްލު ވޯއެއް ވިން ކުރާނީ ވޯއެއް ގޮއްސައެއް ނޫން. އެ ވޯއެއް ދިއުމުގެ ކުރިން. އަސްލު މޮޔައިން ހަނގުރާމަ ކުރަނީ މީހުން މަރާ ތަންތަން ކޮންކާ. މޮޅިއްޔާމުން ބާރު އޮތްކަން ރަނގަޅަށް ތަރުތީބު ކޮށްލާފަ އެކަން ނުކޮށް އެކަން ވިން ކުރާނީ. އެހެންމަ ވޮލީއަކީ ހަމައެކަނި ޝޮޓު ޖެހުމެއް ބްލޮކް ކުރުމެއް ނޫން. އަޅުގަނޑުމެންގެ ކޯޓު އަޅުގަނޑުމެން ރަނގަޅަށް ކަވަރު ކޮށްފަ އަޅުގަނޑުމެން ކޮންފިޑެންސާ ކުޅެފިއްޔާމު އަޅުގަނޑުމެންނަށް ހަމަ ކޮންކާ ކުރެވޭނެ. ދެން ނިންމާލަމުން އަޅުގަނޑު އެންމެ އުފާވަނީ މިތާ ތިބި ހުސް ދިވެހިން. އެ އަޅުގަނޑު ވަރަށް އުފާވާ ކަމެއް. ހަގީގަތުގަ ބައެއް މީހުންނަށް ހީވޭ ބޭރުން މީހުންނަށް އެކަންޏޭ ކަންކަން އެނގޭނީ. ބޭރު މީހުން އޮފް ކޯސް މޮޅެތި މީހުން ތިބޭނެ، ތަޖުރިބާވެސް ހުންނާނެ. އެމީހުން ކައިރި ތަމްރީނު ލިބުނީމަ ހަމަ އަޅުގަނޑު އެންމެ އުފާވަނީ ގައުމީ ޓީމުގެ ކޯޗުންނަށް ދިވެހި ކޯޗުން ތިބީމަ. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އޯން ދިވެހިންނަށް ނުކުރާ ބިލީފެއް، ނުދޭ ބިލީފެއް، ނުކުރާ ޓްރަސްޓެއް އެހެން ބަޔަކު ނުކުރާނެ. އެހެންމަ އަޅުގަނޑުގެ ނަސޭހަތަކީ، ކޮންމެ މީހަކު ކޯޗަކަށް ހުއްޓަސް، ކޮންމެ މީހަކު އެސޯސިއޭޝަން ހިންގަން ހުއްޓަސް، ކޮންމެ މީހަކު ޖެހިގެން ހުންނަ ޕާޓްނަރަކަށް ވޮލީ ކޯޓް ތެރޭ ހުއްޓަސް، އެބްސޮލޫޓް ޓްރަސްޓް، 100% ޓްރަސްޓް ކުރަންޖެހޭ. ވީކަސްޓް ލިންކެއް އިންކަމަށް އަމިއްލައަށް ގަބޫލު ކުރަންޏާ އެތަނުން އަޅުގަނޑުމެން ބަލިވެގެން ދާނެ. އަޅުގަނޑުމެންގެ ޓީމެއްގެ ވީކަސްޓް ލިންކަކީ ސްޓްރޯނގަސްޓް ލިންކަށް ހެދިއްޖެ އަޅުގަނޑުމެން މެޑަލް ހޯދާނެ. އެ މެންޓަލިޓީގަ އަޅުގަނޑު ނިންމާލާނަން. މިހާރުވެސް ދިގުވެއްޖެ. ދެން އަޅުގަނޑުވެސް އިބްރާހިމް ވިދާޅުވިހެން މާ ދިގު ވާހަކައެއް ދައްކާކަށް ނެތް. އައްސަލާމު ޢަލައިކުމް.